بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބީއެމްއެލް އޭޓީއެމް ބެހެއްޓުމަށް ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ޝަވިޔަނި މަރޮށި އޭޓީއެމްގެ ހިދްމަތް ތަޢާރަފްކުރުމުގެ ގޮތުން ބާއްވާ ހާއްސަ ހަފްލާއެއް. Minister of Cities, Local Government and Public Works Honourable އާދަމް ޝަރީފް ޢުމަރު، މިލަންދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ، އެގްޒެކެޓިވް ޓީމްގެ މެމްބަރުން، މަރޮށި ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، އެންމެހާ ހާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ މަރޮށި ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު މުޙައްމަދު މާވިން. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ބޭންކްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފްގެ ވާހަކަފުޅު ދެއްކެވުން. ސީއީއޯ މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުއްލާހި ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. Minister of Cities, Local Government and Public Works އާދަމް ޝަރީފް ޢުމަރު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، މިލަންދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލިސްގެ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، އޮފީސްތަކުންނާ އަދި ވުޒާރާތަކުން ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދަކީ މަރޮއްޓަށް އަދި މި މުޅި ޝަވިޔަނި އަތޮޅަށް ވެސް ވަރަށް ފާހަގަކުރެވޭ ވަރަށް އުފާވެރި ދުވަހެއް. އަދި ކީއްކުރަން ބޭންކް އޮފް މޯލްޑިވްސްއަށް ވެސް ވަރަށް އުފާވެރި ދުވަހެއް. އާދެ، މިއަދަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބޭންކިން ހިދުމަތް ދިނުމަށް، މިއަހަރު ތެރޭގަ ބޭންކިން ހިދުމަތް ނިންމުމަށް ނިންމަވާ، ފުރަތަމަ އޭޓީއެމްތައް ބެހެއްޓުމަށް ނިންމެވުމާ ގުޅިގެން، ބޭންކް އޮފް މޯލްޑިވްސްއިން ކުރަމުންދާ މަސައްކަތުގަ މިއަތޮޅުގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބަހައްޓާ ނިމޭ ދުވަސް. އެހެންކަމުން މިފަދަ މަޝްރޫއެއް ފައްޓަވާ ދެއްވާ، މިކަމަށް ދެއްވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މީ އަޅުގަނޑުމެން މި ބަހައްޓަނީ ހަމައެކަނި އޭޓީއެމްއެއް ނޫން. މީ ހަމަ ބޭންކިން ހިދުމަތް ދިނުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތް. އޭޓީއެމްއިން ވަރަށް ގިނަ ހިދުމަތްތައް ލިބިގެންދާނެ. ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ، ލޯނަށް ކާޑަށް ފައިސާ ދެއްކުމާ، އަދި އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ފައިސާ ޓްރާންސްފާ ކުރުމާ، މިކަހަލަ ވަރަށް ގިނަ ހިދުމަތްތައް. މީގެ އިތުރުން ވެސް ރަށުގަ ގޭގަ ތިއްބަވައިގެން އިންޓަނެޓް ބޭންކިން މެދުވެރިކޮށް އެކައުންޓް ހުޅުވުމާ، ލޯނަށް އެދުމާ، އަދިވެސް ބޭންކިން ހުރިހާ ހިދުމަތެއް ލިބިގެންދާނެ. އަދި ބޭންކް އޮފް މޯލްޑިވްސްއިން މިވަނީ ލޯން ދިނުމުގެ ހިދުމަތަށް ވެސް ވަރަށް ބޮޑު ބަދަލުތަކެއް، ތިބޭފުޅުންގެ ފަސޭހައަށްޓަކާ ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެނެސްފަ. މީގެ ތެރޭގަ ގެދޮރު އިމާރާތް ކުރުމާ، ގެސްޓް ހައުސް ލޯން ފަދަ ލޯންތަކަށް ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތަށް ބަދަލުތަކެއް ގެނެސްފަވާނެ. އަދި މަސްވެރިންނަށް މިހާރު ފަސޭހައިން ލޯން ލިބޭ ގޮތަށް ވެސް ވަނީ ހަމަޖެހިފަ. އާދެ، މިހުރިހާ ކަމެއް މި ހިނގަމުން ދަނީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެކީގަ މަސައްކަތް ކުރާތީވެ. އާދެ، މި ބޭންކް އޮފް މޯލްޑިވްސްއިން މި އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތުގަ، މުޅި ރާއްޖޭގަ މި އޭޓީއެމް ބެހެއްޓުމަށް ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ވެދެއްވާ އެހީތެރިކަމަށްޓަކާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އެ މިނިސްޓްރީގެ މިނިސްޓަރަށާ އަދި ހުރިހާ ބޭފުޅުންނަށް އަދި މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރންމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރަށާ ހުރިހާ ބޭފުޅުންނަށް އަދި ހަމަ އެހެންމެ ކައުންސިލްތަކުން އަޅުގަނޑުމެންނަށް ދެއްވާ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމަށްޓަކާ ކައުންސިލްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މި ފެބްރުއަރީ މަހުގަ ދާލު އަތޮޅުގަ އޭޓީއެމްތައް ހުޅުވަން ފެށުމާއެކު، މިހިސާބަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 36 ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމިއްޖެ. މި ހަތަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ބުދަ ދުވަހުގެ މެންދުރުން ފެށިގެން މިއަދުގެ މެންދުރާ ހަމަޔަށް މިވީ ވަގުތުގަ އަޅުގަނޑުމެންނަށް 18 އޭޓީއެމް ބަހައްޓާ ނިމިއްޖެ. އާދެ، ދަތުރުފަތުރު ކުރާ ގަޑިތަކާ ނޫނިޔާ ނިދުމާ ކެއުން ބުއިމަށް ހޭދަވާ ވަގުތުތައް ފިޔަވާ ކޮންމެ 4 ގަޑިއިރަކުން އޭޓީއެމް ބަހައްޓަމުން މި އަންނަނީ. މިކަން މި ކުރެވެނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ގިނަ މުވައްޒަފުންގެ ވަރަށް ބުރަ މަސައްކަތުންނޭ. އެހެންކަމުން އަޅުގަނޑު މިވަގުތު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބައެއް ބޭފުޅުންގެ ހަމަ ނަންތައް ވެސް. ހަސަން ޝާމް، ޝާމްގެ ޓީމަށް ވަރަށް ބޮޑަށް، އާދެ، އެ ޓީމްގަ ހިމެނޭ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މި އަތޮޅުގެ ތެރޭގެ އަޅުގަނޑުމެންގެ ގާއިމްކުރެވިފައިވާ ބްރާންޗްތަކުގެ މުވައްޒަފުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމާ އެހީތެރިކަން ލިބޭ. ނިމާލް، ޗީފް ބިޒްނަސް އޮފިސަރ ނިމާލް އަށާ އަތޮޅު ތެރޭގެ ގާއިމްކުރެވިފައިވާ ބްރާންޗްތަކުގެ މުވައްޒަފުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ދެ ދުވަހުގެ ތެރޭގަ މި 10 ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމުނުގަ ޝަވިޔަން މި އަތޮޅުގެ ފުނަދޫ ބްރާންޗުގެ މުވައްޒަފުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާފަވޭ. ފުނަދޫ ބްރާންޗަކީ އެހެން ނޫނަސް އަޅުގަނޑުގެ ބްރާންޗްތަކުގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ ވަރަށް ޕަރފޯމަންސް ރަނގަޅު ބްރާންޗެއް. އާދެ، އެ ބްރާންޗަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އެކްސެލެންޓް ދޭ ބްރާންޗެއް އަބަދުވެސް އިނގޭތޯ. އެހެންވެ މިކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ބޭންކުގެ އެހެން ޑިޕާޓްމަންޓްތަކުން ވެސް މިކަމަށް ވަރަށް ބޮޑަށް އެހީތެރިވަމުން ދެވޭ. އާދެ، މާކެޓިންގ އަދި އިވެންޓް މެނޭޖްމަންޓް ޓީމް، އަންދުގެ ޓީމަށް. ދެން ހަމަ އެހެންމެ ޓެކްނޮލޮޖީ، ޗީފް ޓެކްނޮލޮޖީ އޮފިސަރ އަދްލީއާ އަދްލީގެ ޓީމަށް. ހަމަ އެހެންމެ މުޅި އެކްސްކޯ ޓީމަށާ އަޅުގަނޑު ޑެޕިއުޓީ ސީއީއޯ ސަހާ ވަހީދަށާ މި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިފަދަ ޕްރޮޖެކްޓްގަ ވަރަށް ގިނަ ފަރާތްތަކުގެ އެހީތެރިކަން އިންނާނެ. އެހެންވީމަ، މިވަގުތު އަޅުގަނޑަށް ނަމެއް ހަނދާން ނެތިފަ އޮވެއްޖިއްޔާ ދެން ފަހަރަކުން އެ ނަން ދަންނަވާލާނަން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހްމާން މިނިސްޓަރ އޮނަރަބަލް އާދަމް ޝަރީފް އުމަރަށް. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މަރޮށި ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލްގެ މެމްބަރުންނާ، ޑަބްލިއުޑީސީގެ ރައީސާ، ޑަބްލިއުޑީސީގެ އެންމެހާ މެމްބަރުން، މިރަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އަދި ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އެމްޑީ މުޙައްމަދު ޝަރީފް، ބެންކް އޮފް މޯލްޑިވްސްގެ އެގްޒެކެޓިވް ޓީމްގަ ހިމެނިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އިކޮނޮމިކް ކައުންސިލާ އަދި މިނިސްޓްރީ އޮފް ސިޓީސްގެ މަންދޫބުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ އަދި މިރަށުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ މިއަދަކީ މި ވަގުތުކޮޅަކީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް. މަރޮށީގަ ބޭންކުގެ ޚިދުމަތް ދޭން ފެށުން މީ އަޅުގަނޑު ހިތުން މިރަށުގެ ރައްޔިތުންނަށް ވެސް އަދި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާ ކަމެއް. މީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ވެވަޑައިގެންނެވި ވަޢުދެއް ފުއްދޭ ކަމުގެ ހިތްހަމަޖެހުން އަޅުގަނޑުމެންނަށް ލިބޭ ދުވަހެއް. އާދެ، މަރޮށީގެ މި ހިތްގައިމު މާހައުލުން ޚާއްޞަ ގޮތެއްގަ އެތައް އަހަރުތަކެއްގަ ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް އަޅުގަނޑުމެންނަށް ވެވަޑައިގެންނެވި ބޮޑުތަކުރުފާނުގެ ޖިހާދުގަ އެންމެ ބޮޑު މަދަދުވެރިކަމެއް، އެހީތެރިކަމެއް ފޯރުކޮށްދިން އެއްރަށުން، އާދެ، މިރަށުން އަޅުގަނޑުމެން މިއަދު ތިޔަބޭފުޅުންނާ ބައްދަލުކުރާއިރު، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބިގެން ދާ ކަމެއް، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރުމުގެ ނިޔަތް އަޅުގަނޑުމެންގެ ހިތުގަ އޮތުން. ރާއްޖޭގެ ވަރަށް ގިނަ ހިސާބުތަކުގަ ރައްޔިތުންނަށް ބޭންކުގެ ޚިދުމަތް ނުލިބި، ނުވަތަ ބޭންކުގެ ޚިދުމަތަށް ބޭނުންވެފަ އޮންނަތާ އެތައް ދުވަސްތަކެއް ވުމަށް ފަހުގަ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިޚްލާޞްތެރިކަމާ ތެދު ނިޔަތާ އެކީގަ ރައްޔިތުންނަށް އެ ޚިދުމަތް ފޯރުކޮށްދެއްވުމަށް ބޭނުންފުޅުވި ހިނދުގަ، ބެންކް އޮފް މޯލްޑިވްސްގެ ބޯޑުގެ ފަރާތުންނާ އަދި ހިންގުންތެރި ވެރިންގެ ފަރާތްޕުޅުން މި ޚިދުމަތް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭކަން އެއީ އަޅުގަނޑު ދެކޭގޮތުގަ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތް ކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އެމަނިކުފާނުގެ ލީޑަރޝިޕްގެ ދަށުން ބެންކް އޮފް މޯލްޑިވްސުން ގެންނަ ވަރަށް މުހިއްމު އިންގިލާބީ ބަދަލެއް. މި ބަދަލަށް އަޅުގަނޑުމެން މަރުޙަބާ ކިޔާ ޙާލުގަ މި މަސައްކަތްތަކުގަ ޝާމިލުވެވަޑައިގެން މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް އެންމެ މަތިން ފެށިގެން އެންމެ ތިރިއަށް މިކަމުގަ ޝާމިލުވާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ސަރުކާރުގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއާ އެކީގަ ޝަވިޔަނި އަތޮޅުގެ ދަތުރުތައް މި ނިމުނީ. ޝަވިޔަނި އަތޮޅު ދަންނަވަން ޖެހެނީ މީ ހަމަ ބޭންކުގެ އަތޮޅުތަކަށް ބެލިކަމުގަ ވިޔަސް ވެސް ވަރަށް ވަރުގަދަ ގަދަ އަތޮޅެއްގެ ގޮތުގަ، ގަދަ ޓީމެއް އޮތް އަތޮޅެއްގެ ގޮތުގަ މި އަތޮޅު ވެސް ގަދަ، ކަނޑު ވެސް ގަދަ މިއަދު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އޮތް ހިތްހަމަޖެހުމަކީ މި ހުރިހާ ތަކުލީފްތަކާ އެކީގަ ވެސް ބޭންކުން މި ޚިދުމަތް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށް މި ވަރުބަލިފުޅުވުމެއް ނެތި، ޖެހިލުމެއް ނެތި ކުރަމުންދިޔަ މަސައްކަތް. މި މަސައްކަތުގަ ޝާމިލުވި ހުރިހާ ބޭފުޅުންނަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޚިދުމަތް ކުރުމުގަ ވަރަށް އިޚްލާޞްތެރި ނިޔަތެއް އޮވެގެން މަސައްކަތް ކުރެއްވި ބޭފުޅުން. އެކަން އަޅުގަނޑު ހަމަ މިއަދު ފާހަގަކޮށްލަން ބޭނުން. އަދި ހަމައެއާއެކީގަ މި އަތޮޅުގަ ހުރިހާ ރަށަކަށް އަޅުގަނޑުމެން މި ދިޔައިރު، އަޅުގަނޑުމެންނާ އެކީގަ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ބައިވެރިވެވަޑައިގަންނަވުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަދި ސަރުކާރާ ރައްޔިތުން މަޖިލީހާ ދައުލަތުގެ މުއައްސަސާތައް ގުޅިގެން ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން އެންމެން މިގޮތަށް ޝާމިލްވެ ތިބުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން މިދަނީ. އެކަމަށްޓަކާ ވަރަށް އުފާކުރާ ވާހަކަ ދަންނަވަމުން، އަދިވެސް އެއްފަހަރު މި ޚިދުމަތް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާ، އެ ކަން ކަށަވަރު ކޮށްދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ މި މަސައްކަތުގަ ޚާއްޞަ ގޮތެއްގަ މަރޮށި ކައުންސިލްގެ ފަރާތުން ދެއްވި އެއްބާރުލުމާ އެހީތެރިކަމަށް، އަދި ޖުމްލަ ގޮތެއްގަ މުޅި ޝަވިޔަނި އަތޮޅުން ވެސް އަދި މުޅި ރާއްޖޭން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމަކަށް މި ޚިދުމަތެއްގެ ގޮތުގަ ބެންކް އޮފް މޯލްޑިވްސުން ފެއްޓި މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކުން ވެސް ދެއްވާ އެއްބާރުލުމަށްޓަކާ އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަމުން، މާތް ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި، އަދި އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮންނާނީ މަރޮށި އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، މަރޮށި ކައުންސިލްގެ ރައީސް، މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ދަންނަވަން. މި ރަސްމިއްޔާތުގެ އެޖެންޑާގެ އެންމެ ފަހު ނަންބަރު، އާދެ، ބެންކް އޮފް މޯލްޑިވްސް އިން ޝަވިޔަނި މަރޮށި ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި ޝަރަފްވެރި މެހެމާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ބީއެމްއެލްގެ ސީއީއޯ އަދި ޗެއާޕާސަން ބައިވެރިވެދެއްވުން އެދެން. ކައުންސިލުން މި ފިލާޔާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ މުޙައްމަދަށް ދަންނަވަން. މި ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އައްސަލާމް ޢަލައިކުމް. ރާއްޖޭގަ އެންމެ އާއްމު ބަލިތަކަކީ ކޮބާ؟